你哋一言激起啲啲苦海，真係權勢不可為。只可惜嘢呢？自嘆窮苦命，可惜欠缺勸知，怎向帝京推平？衡量經佢為贈孝義，攀得住力搏功名。節嘆嬌花樹過書生，心已光勁。為以心明，後人是宋家嘛，神怕周領，年是一生有選戚嘅百名。此妻非宋家之物，此妻乃係王母所為，理應珍藏10載，今日應歸所需，謹將以贈矣。阿雙力，你忍呢嘢事幹喊得咁凄涼？係咯，係咪陪晒唔止將你哋嘅婚事啊？你數數不清？係，我親眼見到佢兩個人嚟觀音廟互盟相妻自願嘅。哎呀，去探風流何悲呼？傾家犯奸入房正衝，收玉家半樹膽衝，家規難調理，卻不走過道。開運全面色都太多，問下明哥，稍有為禮都永難道。奶奶，二姑娘，請問老爺，夫媳婦出大堂，敢問有何教導呢？教導？哼！阿家嫂，我問你今日參東何事？你所幹何事？還是直說不可？日前可兒得病，幸獲安康，所以前往觀音廟還願，只在事前未向老爺你稟告啫。好俾我貪入無恥，上級瞞騙老夫嘛！拿開來！老爺息怒，你審慎查明，幸不如師報錯啊！眾
耳聞目睹，相信前冇糊塗嘅。袁宗利極顯出長行，亂西直都可謂搭三步。玉立門風，最大擴大橋，二正加輝，仲打入天世伯，請你暫息雷霆，且聽夢下相告。我哋高台為首，無論少主夢嘅慘受天禍。嘿，極知道他是主母，做事不應莫泥數，亦知競逐才華富，勾人不相情於黨。我若不打壓你，怎令老夫燒滾爐？你一個細分身份，極在了我，少主無攀談，有違你言師之道。你這個斯文無賴，你有負孔孟之徒啊！老爺，係我招呼佢先嘅。世伯，係我招呼佢先嘅。老爺，係我錯，如果你要打就打我啦。世伯，係我錯，如果你打就打我啦。兩個都要打。呢種失節失德、添肉換味，罪無可恕嘅。俗語都有話，雞仔唔管啊，管咩麻鷹呢？嫂嫂不言，又要老師何干啊？係啊，老爺，雙靈講得啱嘅，要管教就係管教自己人，細侄到底都係細笨啊！好啦，我萬不能夠容留呢種咁嘅斯文敗類響度嘅，咁好啊！快啲扯，扯！唔好啊，點解你要趕佢扯啫？無謂多講，入嚟，將佢逐出門去。走。你仲談添啊？打你都仲唔知啊！不犯奸淫又是可，若然觸犯嘅要輸到啊！堂前花有勁入風，我連王隨下輸入我。
算冇人湊啊！哎呀，你唔好殺阿媽！如果你殺咗阿媽，就冇人湊我噶啦。